Acts chapter 23. Ἀτανίσας δὲ Παῦλος τῷ συνεδρίῳ εἶπεν· Ἀνδρεῖς ἀδελφοί, ἐγὼ πᾶσι συνειδήσει ἀγαθὲ πεπαλήθημαι τῷ Θεῷ ἄκρι ταύτης τῆς ἡμέρας. Ὁ δὲ ἀρχιερεὺς Ἀνανίας ἐπέταξεν τοῖς παραστῶσιν αὐτῷ τύπτειν αὐτοῦ τὰ στόμα. Τῇ δὲ ᾗ Παῦλος πρὸς αὐτὸν εἶπεν· Τύπτειν σὲ μέλει ἡ φεάς, τορκὶ καὶ κανιαμήνῃ. Καὶ σοῦ καθ᾽ ἐκρίνων με κατὰ τὸν νόμον καὶ παρανομῶν καλοῖς με τύπτεσθαι. Οἱ δὲ παραστῶτες εἶπαν· Τὸν ἀρχιερέα τοῦ Θεοῦ λοιδορεῖς; Ἔφη τε ὁ Παῦλος· Οὐκ εἶδεν, ἀδελφοί, ὅτι ἐστὶν ἀρχιερεὺς. Γέγραπται γὰρ ὅτι ἄρχαντα τοῦ λαοῦ σου οὐκ ἐρεῖς κακῶς. Γνὺς δὲ ὁ Παῦλος ὅτι τὸ ἕν μέρος ἐστὶν Σαδδουκαίων, τὸ δὲ ἕτερον Φαρισαίων, ἔκραζεν ἐν τῷ συνεδρίῳ· Ἀνδρεῖς ἀδελφοί, ἐγὼ Φαρισαῖός εἰμι, υἱὸς Φαρισαίων, περὶ ἐλπίδος καὶ ἀναστάσεως νεκρῶν κρίνομαι. Τοῦτα δὲ αὐτοῦ λαλοῦντας ἐγένετο στάσις τῶν Φαρισαίων καὶ Σαδδουκαίων, καὶ ἐσκίσθη τὸ πλῆθος. Σαδδουκαῖοι γὰρ λέγουσιν μὴ εἶναι ἀνάστασιν μήτε ἄγγελον μήτε πνεῦμα· Φαρισαῖοι δὲ ὁμολογοῦσιν τὰ ἀμφότερα. Ἐγένετο δὲ κραυγὴ μεγάλη, καὶ ἀναστάντες τινες τῶν γραμματέων τοῦ μέρους τῶν Φαρισαίων διαμάχαντα λέγοντες· Οὐδὲν κακὸν ὑρίσκομεν ἐν τῷ ἀνθρώπῳ τούτῳ. Ἢ δὲ πνεῦμα ἐλάλησεν αὐτῷ ἢ ἄγγελος. Παλαῖς δὲ γινομένης στάσεως, φαβηθεὶς ὁ χιλίαρχος μὴ διασπασθῇ ὁ Παῦλος ὑπ᾽ αὐτῶν, ἐκέλυσεν τὸ στράτευμα κατ᾽ ἀβὰν ἁρπάσαι αὐτὸν ἐκ μέσου αὐτῶν, ἀγεῖν εἷς τὴν παρεμβαλεῖν. Τῇ δὲ ἐπιούσῃ νυκτὶ ἐπιστὰς αὐτῷ ὁ Κύριος εἶπεν· Θάρσῃ, ὡς γὰρ διαμαρτύρω τὰ περὶ ἐμοῦ εἰς Ἱερουσαλήμ, οὕτως σὲ δὲ καὶ εἰς Ῥώμην μαρτυρήσαι. Γινομένης δὲ ἡμέρας, ποιήσαντες συστραφὴν οἱ Ἰουδαῖοι ἀναθεμάτισαν ἑαυτοὺς λέγοντες μήτε φαγεῖν μήτε πιεῖν ἕως οὗ ἀπακτένωσιν τὸν Παῦλον. Ἦσαν δὲ πλείους 40 οἱ ταύτην τὴν συνωμοσίαν ποιησάμενοι, οἵτινες προσελθάντες τοῖς ἀρχιερεῦσιν καὶ τοῖς πρεσβυτέροις εἶπαν· Ἀναθέματι ἀναθεματίσαμεν ἑαυτοὺς, μὴ δυνὰ σκύσεσθαι ἕως οὗ ἀπακτένωμεν τὸν Παῦλον. Νῦν οὖν ὑμεῖς ἐμφανίσατε τῷ χιλιάρχῳ σὺν τῷ συνεδρίῳ, ὅπως καταγάγῃ αὐτὸν εἰς ὑμᾶς, ὡς μέλλοντας διαγινώσκειν ἀκριβέστερον τὰ περὶ αὐτοῦ. Ἡμεῖς δὲ πρὸτ᾽ οὗ ἡγγῖσαι αὐτόν, ἕτοιμοί ἐσμεν τοῦ ἀναλεῖν αὐτόν. Ἀκούσας δὲ ὁ ὑιὸς τῆς ἀδελφῆς Παύλου τὴν ἐνέδραν, παραγινόμενος καὶ εἰσελθὼν εἰς τὴν παρεμβολὴν ἀπήγγειλεν τῷ Παύλῳ. Προσκαλισόμενος δὲ ὁ Παῦλος ἕνα τὸν ἑκατονταρχὸν ἔφη· Τὸν νεανίαν τοῦτον ἀπάγαγε πρὸς τὸν χιλίαρχον, ἔκει γὰρ ἀπαγγέλλει τι αὐτῷ. Ὁ μὲν οὖν παραλαβὼν αὐτὸν ἔγαγεν πρὸς τὸν χιλίαρχον καὶ φησιν· Ὁ δέσμιος Παῦλος προσκαλισόμενός με ἐρώτησεν τοῦτον τὸν νεανίαν ἀγαγεῖν πρός σε, ἔχοντά τι λαλήσαί σοι. Ἐπιλαβόμενος δὲ τῆς χειρὸς αὐτοῦ ὁ χιλίαρχος καὶ ἀνακορέσας κατ᾽ ἰδίαν ἐπυνθάνατο· Τί ἐστιν ὃ ἔχεις ἀπαγγέλλει μοι. Εἶπε δέ ὅτι οἱ Ἰουδαῖοι συνέθεντα τοῦ ἐρωτήσαι σε ὅπως αὔριον τὸν Παῦλον καταγάγῃς εἰς τὸ συνέδριον, ὡς μέλλων τι ἀκριβέστερον πυνθάνεσθαι περὶ αὐτοῦ. Σοῦ οὖν μὴ πεισθῇς αὐτοῖς, ἦν ἐδρύουσιν γὰρ αὐτὸν ἐξ αὐτῶν ἀνδρεῖς πλείους 40, οἵτινες ἀναθεμάτισαν ἑαυτοὺς μήτε φαγεῖν μήτε πιεῖν ἕως οὗ ἀνέλωσιν αὐτόν. Καὶ νῦν ἦσιν ἕτοιμοι, προσδεκόμενοι τὴν ἀπὸ σοῦ ἐπαγγελίαν. Ὁ μὲν οὖν χιλίαρχος ἀπέλυσεν τὸν νεανίσκον, παραγγέλλας μηδενὶ ἐκλαλήσαι ὅτι ταῦτα ἐνεφάνισας πρὸς ἐμέ. καὶ προσκαλεσάμενάς τινας δοῦ αὐτῶν ἑκατανταρχῶν εἶπεν· ἑτοιμάσατε στρατιώτας διὰ κασίως, ὅπως προηυθῶσιν ἕως Καισαρείας, καὶ ἱππεῖς ἑμπδομήκαντα καὶ δεξιολάβους διὰ κασίους, ἀπὰ τρίτης ὥρας τῆς νυκτάς, κτέναι τε παραστῆσαι, ἵνα ἐπιβιβάσαντες τὸν Παῦλον διασώσωσιν προσφέλικα τὸν ἡγεμόνα. Γράψας ἐπιστολὴν ἔκουσαν τὸν τύπον τοῦτον· Κλαύδιος Λύσιας τῷ κρατίστῳ ἡγεμόνι Φέλικι χαίρειν. Τὸν ἄνδρα τοῦτον, συλληφθέντα ὑπὰ τῶν Ἰουδαίων καὶ μέλλοντα ἀναιρέσαι ὑπ᾽ αὐτῶν, ἐπιστὰς σὺν τῷ στρατεύματι ἐξελάμβην, μάθων ὅτι Ῥωμαῖός ἐστιν. Βουλάμενός τε ἐπιγνώναι τὴν αἰτίαν, δὲ ἦν ἵνα καλοῦν αὐτῷ, κατήγαγον εἰς τὸ συνέδριον αὐτῶν, ὃν ἦραν ἐγκαλούμενον περὶ ζητημάτων τοῦ νόμου αὐτῶν, μηδὲν δὲ ἄξιον θανάτου ἢ δεσμῶν ἔχοντα ἔγκλημα. Μενουθέσαις δέ μοι ἐπιβουλαῖς εἰς τὸν ἄνδρα ἔσεσθαι, ἐξ αὐτῆς ἔπεμψα πρὸς σὲ, παραγγέλλας καὶ τοῖς κατηγόροις λέγειν πρὸς αὐτὸν ἐπὶ σοῦ. Οἱ μὲν οὖν στρατιῶται κατὰ τὰ διατεταγμένων αὐτοῖς ἀναλαβάντες τὸν Παῦλον ἤγαγον διὰ νυκτὸς εἰς τὴν Ἀντιπατρίδα. Τῇ δὲ ἐπαύριον ἐάσαντες τοὺς ἱππεῖς ἀπέρχεσθαι σὺν αὐτῷ, ὑπέστρεψον εἰς τὴν παρεμβαλήν. Οἵτινες εἰσελθάντες εἰς τὴν Καισαρείαν καὶ ἀναδόντες τὴν ἐπιστολὴν τῷ ἡγεμόνι παρέστησαν καὶ τὸν Παῦλον αὐτῷ. Ἀναγνοῦσται καὶ ἐπερωτήσας ἐκ ποίως ἐπαρχείας ἐστιν, καὶ πουθάμενος ὅτι ἀπὸ Κιλικίας, διακούσαμαί σου, ἔφη, ὅταν καὶ οἱ κατήγοροί σου παραγίνονται. Καὶ λύσας ἐν τῷ πραιτορίῳ τοῦ Ἡρῴδου φυλάσσεσθαι αὐτόν.